សំឡេងសង្គ្រោះជាតិផ្សាយតាមរយៈវិទ្យុសម្បុកឃ្មុំ FM 105 MHz ក្នុងមួយថ្ងៃពីរលើកលើកទី1ចាប់ពីម៉ោង1រសៀលដល់ម៉ោង2រសៀលលើកទី2ចាប់ពីម៉ោង6ដល់ម៉ោង7យប់និងផ្សាយតាមរយៈវិទ្យុមហានគរ FM 93.5 MHz ចំនួន2លើកលើកទី1ចាប់ពីម៉ោង7ដល់ម៉ោង8ព្រឹកនិងលើកទី2ចាប់ពីម៉ោង5ដល់ម៉ោង6ល្ងាចជារៀងរាល់ថ្ងៃនិងផ្សាយតាមរយៈវិទ្យុស្ទឹងខៀវ FM 98.75 ខេត្តបាត់ដំបងផ្សាយជារៀងរាល់ថ្ងៃចាប់ពីវេលាម៉ោង5ដល់ម៉ោង6ល្ងាចដីយើងពូជយើងកុខលយើងខ្មែរក្រោកឡើងសង្គ្រោះជាតិខែរងបោះឆ្នោតឲ្យចំផ្ដល់អំណាចនឹងជូនប្រជាដើម្បីកម្ពុជារួមរស់សេនសានចានិងខ្ញុំសាយនាសូមអនុញ្ញាតគោរពនឹងជម្រាបសួរដល់លោកអ្នកនាងនិងបងប្អូនជនរួមជាតិដែលកំពុងតាមដានស្ដាប់កម្មវិធីសំឡេងសង្គ្រោះជាតិជាទីមេត្រីចាថ្ងៃនេះគឺថ្ងៃសុក្រ800ខែចេឆ្នាំមមីឆស័កពុទ្ធសករាជ2558ចារិកត្រូវនៅថ្ងៃទី20ខែមិថុនាឆ្នាំ2014ចលនានាងជាទីមេត្រីមុននៅលោកអ្នកនាងបានស្ដាប់នៅព័ត៌មានពិស្ដាពីកម្មវិធីសំឡេងសង្គ្រោះជាតិនាងខ្ញុំសូមជូននៅមេតិការព័ត៌មានជាមុនសិនអភិបាលក្រុងប៉ោយប៉ែតលោកងៅមេងទួនដឹកនាំកម្លាំងគណបកប្រជាជនកម្ពុជារៀបរៀងក្រុមអ្នកតំណាងរាជគណបកសង្គ្រោះជាតិចុះជួបជាមួយពលករខ្មែរចំណាក់ស្រុកពីប្រទេសថៃបតសំភារជារួមជាមួយនឹងប្រសាសន៍របស់ថ្នាក់ដឹកនាំគណបកសង្គ្រោះជាតិដែលបានថ្លែងទៅកាន់បងប្អូនប្រជាពលរដ្ឋជាបន្តសូមអញ្ជើញលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិតាមដានស្ដាប់នៅព័ត៌មានពិស្ដាចាបងប្អូនជនរួមជាតិជាទីមេត្រីជាបន្តសូមបងប្អូនស្ដាប់ព័ត៌មានប្រចាំថ្ងៃពីនាទីយើងដូចតទៅអភិបាលក្រុងប៉ោយប៉ែតលោកងៅមេងទួនដឹកនាំកម្លាំងគណបកប្រជាជនកម្ពុជារៀបរៀងក្រុមអ្នកតំណាងរាជគណបកសង្គ្រោះជាតិចុះជួបជាមួយពលករខ្មែរចំណាក់ស្រុកពីប្រទេសថៃសូមស្ដាប់សេចក្តីរាយការណ៍ព័ត៌មានពិស្ដាពីលោកសុខោតីប្រធានស្ដីទីគណបកសង្គ្រោះជាតិលោកកឹមសុខាចាត់ទុកថាការរៀបរៀងរបស់អាជ្ញាធរក្រុងប៉ោយប៉ែតមកលើក្រុមអ្នកតំណាងរាជគណបកសង្គ្រោះជាតិគឺជាការស្វាគមន៍និងជាការបង្ហាញប្រាប់ពីភាពខុសខើរបស់គេដល់ពលករខ្មែរចំណាក់ស្រុកដែលរដ្ឋាភិបាលយោធាថៃចាប់បញ្ជូនមកកម្ពុជាវិញកាលពីថ្ងៃប្រហោះទី19ខែមិថុនាម្សិលមិញនេះថ្លែងទៅកាន់អ្នកសារព័ត៌មានជាតិនិងអន្តរជាតិក្នុងឱកាសសន្និសីទកាសែតនៅឯច្រកព្រំដែនអន្តរជាតិប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យលោកកឹមសុខាមានប្រសាសន៍ថាគណៈបកប្រជាជនកម្ពុជាយកទស្សនវិជ្ជានៃការទទួលពលករខ្មែរចំណាក់ស្រុកពីប្រទេសថៃមកស៊ីឡាកេងចំណេញនយោបាយប៉ុន្តែស្ថានភាពនេះគណៈបកសង្គ្រោះជាតិគ្មានការព្រួយបារម្ភនោះឡើយដោយលោកកឹមសុខាលោកថ្លែងបញ្ជាក់ថាពលករខ្មែរចំណាក់ស្រុកគឺជាអ្នកដឹងច្បាស់នៃអំពើខុសឃើញនេះខណៈដែលគណៈបកប្រជាជនកម្ពុជាបាននឹងកំពុងដើរលើផ្លូវខុសហើយបន្តភាពខុសឆ្គងកាន់តែធ្ងន់ធ្ងរឡើងថែមទៀតលោកងៅពេញទួនអភិបាលក្រុងប៉ោយប៉ែតនិងជាប្រធានគណៈបញ្ជាការកម្រិតស្រាលទទួលទឹះដឹកនាំពលករចំណាក់ស្រុកទៅបណ្ដាខេត្តក្រុងនានាក្នុងប្រទេសកម្ពុជានោះបានលើកឡើងជាមួយនឹងពាក្យសម្ដីគ្រោតគ្រាតមិនពីរោះស្ដាប់ទៅកាន់អ្នកសារព័ត៌មានជាតិនិងអន្តរជាតិគណៈអភិបាលក្រុងរុកនេះបានធ្វើបទសម្ភាសន៍មុនព្រឹត្តិការណ៍ដ៏តានតឹងបំផុតមួយបានផ្ទុះឡើងរវាងអាជ្ញាធរនៅតំបន់នោះនិងសកម្មជនអ្នកគាំទ្រគណៈបកសង្គ្រោះជាតិដែលឈានជិតដល់អំពើហិង្សានិងកើតឡើងកាលពីម្សិលមិញនេះក្រុមអ្នកឃ្លាំមើលព្រឹត្តិការណ៍នេះលើកឡើងថាអាជ្ញាធរក្រុងប៉ោយប៉ែតក្រោមបញ្ជារបស់លោកងៅមេងទួនគឺកំពុងតែដើរផ្ទុយពីទួនាទីនិងកាតព្វកិច្ចក្នុងនាមជាអ្នកបម្រើផលប្រយោជន៍ជាតិដោយឯករាជ្យស្របពើអភិបាលក្រុងរុកនេះបានដឹកនាំកម្លាំងគណបកប្រជាជនកម្ពុជារុលចូលទៅជិតមេដឹកនាំគណបកសង្គ្រោះជាតិដើម្បីធ្វើសកម្មភាពណាមួយដោយគ្មានវត្តមានពីកម្លាំងសមត្ថកិច្ចមកជួយអន្តរាគមន៍នោះសូមបញ្ជាក់ផងដែរថានៅមុនព្រឹត្តិការណ៍ដ៏តានតឹងបំផុតនេះបានកើតឡើងក្រុមអ្នកតំណាងរាជគណៈបកសង្គ្រោះជាតិក៏បានដឹងជាមុនផងដែរថាក្រុមអាជ្ញាធរក្រុងប៉ោយប៉ែតគ្រោងបង្កភាពចលាចលកើតឡើង
ពីព្រោះថាគណៈបកសង្គ្រោះជាតិមានកម្លាំងគ្រប់គ្រាន់បង្កប់ក្នុងជួរកម្លាំងអាជ្ញាធរនោះយ៉ាងនេះក្តីលោកកឹមសុខាប្រធានស្ដីទីគណៈបកសង្គ្រោះជាតិបានបញ្ជាក់ពីជំហររបស់លោកថាលោកនឹងដឹកនាំក្រុមអ្នកតំណាងរាស្ត្រជាប់ឆ្នោតគណៈបកសង្គ្រោះជាតិចុះជួបពលករចំណាក់ស្រុករងគ្រោះដោយសន្តិវិធីឲ្យខានតែបានក្នុងឱកាសសន្និសីទកាសែតកាលពីថ្ងៃទី19ខែមិថុនានៅទីក្រុងប៉ោយប៉ែតកន្លងទៅគណៈបកសង្គ្រោះជាតិបានបញ្ជាក់ថាខ្លួននឹងប្រើប្រាស់វិធានការផ្លូវការទូតនិងជំរាបប្រាប់ទៅអន្តរជាតិដើម្បីឲ្យគេដាក់សម្ពាធទៅរដ្ឋាភិបាលខុសច្បាប់នៅកម្ពុជានេះព័ត៌មានប្រចាំថ្ងៃដែលលោកអ្នកនាងបានតាមដានស្ដាប់អមញ្ញមិញនេះចប់តែប៉ុណ្ណេះជាលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិជាទីមេត្រីជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិតាមដានស្ដាប់នៅបទសម្ភាសជាមួយពលករចំណាក់ស្រុកមកពីប្រទេសថៃនៅតាមទ្វារច្រកព្រំដែនអន្តរជាតិប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យដែលរៀបចំជូនដោយលោកសុខោតីដូចតទៅបាទសូមជម្រាបសួរអស់លោកអ្នកនាងដែលកំពុងតាមដានស្ដាប់បាទជាដំបូងនេះខ្ញុំបាទសកលតីជាអ្នកយកព័ត៌មាននៃសម្លេងសង្គ្រោះជាតិសូមជម្រាបសួរអស់លោកអ្នកនាងដែលកំពុងតាមដានស្ដាប់នៅកម្មវិធីផ្សាយសម្លេងសង្គ្រោះជាតិជាទីមេត្រីនៅក្នុងការផ្សាយរបស់យើងជាបន្តបន្តទៅទៀតនេះកម្មវិធីយើងខ្ញុំសូមជម្រាបជូនទៅអស់លោកអ្នកស្ដាប់ថាឥឡូវនេះខ្ញុំបាទសកលតីបានធ្វើដំណើរមកដល់ក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យហើយចំនួនពលករចំណាក់ស្រុកពីប្រទេសថៃបានវិលនិវត្តន៍ចូលមកកាន់មាតុប្រទេសកម្ពុជាវិញមានចំនួនកាន់តែច្រើនឡើងក្នុងរយៈពេលប្រមាណថ្ងៃនេះហើយបើយើងប៉ាន់ប្រមាណនោះថ្ងៃនេះប្រហែលជាជិត20ម៉ឺននាក់ទៅហើយដែលចំនួននេះយើងគិតថាគឺជាចំនួនដ៏ធំមួយដែលបងប្អូនពលករចំណាក់ស្រុកបានចាក់ចេញពីប្រទេសកម្ពុជាទៅធ្វើការនៅក្នុងប្រទេសថៃបាទជាកិច្ចបន្តដើម្បីកុំឲ្យខាតពេលវេលានោះឥឡូវនេះខ្ញុំបាទក៏សូមបង្វែរអារម្មណ៍ជនក្នុងជាតិងាកមកដានស្ដាប់បទសម្ភាសរវាងខ្ញុំបាទសកលតីអ្នកយកព័ត៌មាននៃសម្ដែងសង្គ្រោះជាតិជាមួយពលករចំណាក់ស្រុកដែលរដ្ឋាភិបាលយោធាថៃលោកប្រយុទ្ធច័ន្ទអូចាទើបតែចាប់បញ្ជូនមកដល់ច្រកប៉ោយប៉ែតអន្តរជាតិខេត្តបន្ទាយមានជ័យនៅថ្ងៃនេះបាទសូមជម្រាបសួរបងប្អូនឈ្មោះអីហើយបងអូនមានស្រុកកំណើតនៅខាងណាដែរបាទខេត្តវិញខេត្តវិញបាទហើយបងអូនឈ្មោះអីបងអូនវុធីបងវុធីតើបងអូនទៅធ្វើការនៅក្នុងប្រទេសថៃនោះមានរយៈពេលប្រហែលឆ្នាំហើយបាទទៅទៅដែរចូលឆ្នាំអូនអាចបង្ហាញប្រាប់អស់លោកអ្នកស្ដាប់បានទេថាតើមូលហេតុអីបានជាបងអូនចាក់ចេញពីប្រទេសកម្ពុជាទៅធ្វើដំណើរធ្វើការផ្សងព្រេងនៅប្រទេសថៃនោះបាទអ្វីមកថាប្រទេសថៃមានប្រវត្តិច្រើនចុះហេតុអីបានជាបងអូនមិនធ្វើការនៅក្នុងប្រទេសកម្ពុជាពីព្រោះថាប្រមុខរដ្ឋាភិបាលលោកហ៊ុនសែនបច្ចុប្បន្នបានអួតឯងក្អាងថាកម្ពុជាមានការងារធ្វើគ្រប់គ្រាន់ហើយហេតុអីបានជាបងអូនមិនធ្វើការនៅស្រុកខ្មែរឬមួយក៏បណ្ដាលមកពីកម្ពុជាខ្វះការងារធ្វើដោយប្រជាពលរដ្ឋមួយចំនួនបានគិតនោះបាទប្រវត្តិតិចពេកហើយគិតខ្លៃហូបចុកទៀតអត់ក្រាន់បាទបងអូនអាចជម្រាបប្រាប់អស់លោកអ្នកស្ដាប់បានទេជុំវិញព្រឹត្តិការណ៍នៅក្នុងប្រទេសថៃនាពេលបច្ចុប្បន្ននេះបាទខ្ញុំអត់ស្អើបានដឹងដែរមួយខ្ញុំនៅក្នុងផ្ទះដែរកងនេះមកគាត់ដឹងបងប្អូនអាចជម្រាបប្រាប់ស្ថានភាពជុំវិញព្រឹត្តិការណ៍នៅក្នុងប្រទេសថៃបានទេនៅក្នុងពេលបច្ចុប្បន្ននេះហើយតើបងប្អូនឈ្មោះអីហើយបងប្អូនរែងមានស្រុកកំណើតនៅខាងណាដែរបាទខ្ញុំឈ្មោះបញ្ញានៅខេត្តព្រៃវែងខេត្តព្រៃវែងបាទស្ថានភាពនៅក្នុងប្រទេសថៃនៅពេលនេះតើមានព្រឹត្តិការណ៍កើតឡើងយ៉ាងម៉េចដែរបាទមានទាហានច្រើនហើយគេចាប់កូនខ្មែរចេញមកទាំងអស់ពេលឲ្យនៅមួយតើបើគិតជាប្រាក់កម្រៃពីប្រទេសខ្មែរនិងប្រទេសថៃប្រទេសថៃមានប្រាក់កម្រៃច្រើនហើយការងារក៏មិនមានការលំបាកច្រើនប្រទេសខ្មែរប្រាក់កម្រៃបានថោកហើយការងារក៏ពិបាករកការងារធ្វើបាទស្លងតាមរយៈការរស់នៅរបស់ប្រជាពលរដ្ឋខ្មែរនៅក្នុងប្រទេសថៃកន្លងមកនៅមុនព្រឹត្តិការណ៍តានតឹងនេះយើងសង្កេតឃើញថាជីវភាពរស់នៅរបស់ប្រជាពលរដ្ឋថៃមានជីវភាពធូរធារជាងប្រជាពលរដ្ឋខ្មែរឆ្ងាយណាស់ហើយដោយសារតែរដ្ឋាភិបាលគេយកចិត្តទុកដាក់បង្កើតការងារធ្វើជូនប្រជាពលរដ្ឋថៃនោះរហូតដល់អត្រាការងារធ្វើក្នុងប្រទេសនេះមានកម្រិតខ្ពស់ហើយនៅសេសសល់ឲ្យប្រជាពលរដ្ឋខ្មែរយើងបានស្រូបយកទីផ្សារការងារថែមទៀតបាទប៉ុន្តែជាអកុសលក្រោមការដឹកនាំរបស់លោកប្រយុទ្ធច័ន្ទអូចានៃរដ្ឋាភិបាលយោធាថៃបានធ្វើឲ្យប្រជាពលរដ្ឋរងគ្រោះទទួលរងផលប៉ះពាល់ខ្លាំងណាស់ស្របពេលដែលពួកគេបានត្រឡប់មកកាន់ប្រទេសកម្ពុជាវិញគណៈពេលដែលរដ្ឋាភិបាលខ្មែរលោកហ៊ុនសែនគ្មានសមត្ថភាពនឹងដឹកនាំប្រទេសកម្ពុជាជូនប្រជាជាតិខ្លួនឯងនោះបាទបាទបងប្អូនអាចរែងជម្រាបប្រាប់អស់លោកអ្នកនាងបន្ថែមទៀតបានទេថាតើពេលដែលបងប្អូនត្រឡប់ទៅស្រុកខ្មែរវិញតើបងប្អូននឹងចាប់យកអាជីពអីបន្តទៀតបាទខ្ញុំអត់ទាន់ដឹងមានចាប់ការយកអាជីពអីពីវត្តប្រកបហ្នឹងគួរឲ្យការងារស្រុកខ្មែរតាំងតៃការងារស្រុកខ្មែរយើងបើមិនពីសំណងគឺរោងចក្រហ្នឹងហើយបើការរៀនផងយើងបានតិចតួចហ្នឹងបងវាពិបាកហ្នឹងអស់លោកអ្នកនាងស្រាប់ជាទីមេត្រីពេលនេះប្រជាពលរដ្ឋខ្មែរពលករចំណាក់ស្រុកហាក់បីដូចជា
รองในกรณีออกสังคมระบบล้วนคณะเปิดดักเก็บบ้านเวิร์ตลอบมกันมิตรปฏิกรรมบุชีวิงลอยซาแต่ปฏิกรรมบุชีควักการเงินเธอหายในสายจำกากรปัดบองติดเพื่อนี่ให้เจียพิบมวยรองคอปักปัวอย่างทุนโง่สำหรับบองโอนประเทศปุรกอขมายโอนเป็นไอประธานเรื่องเทียบบัตรยมสมอดาประคายบ้านทลายบ่สมนับนั่งเลยประคายบ้านไล่อัดบ้านเชิงเตยประเทศเกย์ไว้ในประเทศขมายสูรเชียงกล้วยเตยประเทศเกย์พัดเพย์พองให้น้ำมุ้ยคลายยืนมาในสกีคลายไอ้คลายแบบว่าตามเลยพองบัดโดยสารแต่เปลือกเลี้ยคลายยืนก็ส้มในจมเรียบโอนเติมนี้ก่อนนะบ้านบัดออนโลนในเนียงสนับจิตติมิตรัยเพื่อนี่ยังบานจูบสมเพียรจมวยหนึ่งยุบจนขมายปีรุ่งห้อยดาบานคือจำนักสระเตอร์ประกันประเทศไทยดับใบสไฟรกางเงยดอยสองเปลงในขนมประเทศนี้ใบปีปุกมาได้ใบปีโกนเจ้าหนึ่งจิตโดนจิตตาจิตไปแซ่ใบปีสกุลนัดดอกโพพองบอกประเทศกัมพูชีพองได้แล้วนี่แค่บาดส้มบ่งวลารอมออลูกในเนียงจูบจมวยหนึ่งโอนใส่มาเนี่ยโอนใส่ก่อจิตยุบจนจำนักสระพองได้ในเพื่อนี่โอนใส่ก่อขมปุ้งทำเบียนวัดทำเบียนในไอจ่ออันตรายจิตปรุงแดนปล่อยไปพองได้บาดส้มจมเรียบสู้ปอนชโมไอหายปอนมินสักกำนัดในคานาดาบัดยมชโมลีน่าเออยมมินสักกำนัดในไทยบันตีมินใจนี่โอเคปอนหล่อนะโดยซาแต่ประเทศกัมพูชีกำปองแต่ทัดขนองสถานพิบมวยดารุ่มเกลทะเลโจมกจุลมรณะหายรถทับิบาลูกคนแสนหาไปโดยจีมันบานปุ่นเลื่อนกาไฟรอการเงินเธอจูนประเชียบปรอดระบกลวนต่อแต่ซ้อใบจีบบักใดเอาอีกกลุ่มอันเต่าไปยวนโจมตั้งลำเนินโคชบับในขนมประเทศกัมพูชีกันแต่จานล่างจานล่างจมพัวปอนเวงตาปอนมีได้สังเคิมยังนัดได้กระองการดักนอมระบกกันนะปะจีจูนกัมพูชีในปืนนี้บัดย่อมสัตย์ง่ายในช่วงหาใบโดยจีอสังเคิมในลูกคนแสนสัตย์ง่ายในการดำเนินสี่แยกเป็นสั้นจากชนะมอนี่คือเมื่อรำทากู้ไอซ์ออกเปิลบอมนี่เหมือนเต็นไทยก็สังคมไทยรัฐบาลสัตย์แห่งนี้เกิดกู้อัมพีจำนวนสระแต่บ้านเจริญประเทศไทยนี่มีการลำบากอย่างทุนงอให้เกิดบาดเจ็บเพิ่มเพิ่มมวยเลยค่ะมันซ้ำกู้ซะเข้มมือแต่ตะเพียนมาเป็นนี่เข้มก็เอาสังคมมันเป็นบาดออกคนนะปอนนี่คือเจียซาระบอยยุบจนขมายดับดำพญาเตอร์รัฐบาลโคชบับลคนแสนปัจจุบันเอาผลเลื่อนกิจการบอกล้วนเจียบรรทอนขนมการดอกสถานพิบดอกอักระมวยในกัมพูชีบาดสมออกคนปอนจ้าสิบเรียบเรียบแต่นโยบายจงกรอยระบบกัมพูชีในปืนนี่คือยังสังเกตเคยทาเมียนตาคณะปะสังกุลจิตมวยกุศได้เชียร์จมเรือจงกรอยหอยละอ้อมพอดสำหรับประเทศปรตุเกสได้ยังเตรอรวมขณีสังกุลชีวภาพรุ่นนู้สังกุลทนเทียนทอมจิตสังกุลโปรนักพิบตะได้อัตบัตไตจิตนั่งสังกุลประเพณีนั่งตำเลียมตำลอบระบบขมายยังได้แล้วกำปองรมกะทะเลโจนั่งมดรันได้มรณะในปืนนี่กองการดักนอมต่ออาวิเชียระบบคณะปะไปยังกัมพูชีปัจจุบันมิฮายดำไปสวายรบสักสันติพิพิธประกอบมวยจูนประชีพประคมายนังประเทศกัมพูชีพองได้โดยซาตายเปอร์เวียมินตำนัดจีจ้องเป็นจ้องนี่ชุ่มมุกเอาขนาดดังนอมกันเนี่ยปะสังกูชีตนังบกเล็กในกัมพูชีสำเร็จสังกูชีตแต่อ้อเพียงบาทโสมไพลอมนกุลยังเชื่อเชื่อจมพัวกายกจะตกนะสตาร์บราบอลลุกเนี่ยเนียงมกเลือกกัมพูชีระบอยยืงเฮาเพียงบาทก็โสมไพลอมนกุลพองได้จมพัวบองโอนจีพลกอขมายดาบานพัดดอลบอดสังเพียจูนิตีระบอยยืงในปืนนี่โสมจมเรียบเรียโสมอกุลบัตជាលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិជាទីមេត្រីជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិតាមដានស្ដាប់នៅប្រសាសន៍ថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិដែលបានថ្លែងទៅកាន់បងប្អូនប្រជាពលរដ្ឋនិងបងប្អូនពលករខ្មែរចំណាក់ស្រុកពីប្រទេសថៃនៅតាមទ្វារព្រំដែនក្រុងប៉ោយប៉ែតខេត្តបន្ទាយមានជ័យដូចតទៅនឹងចូលរួមចំណែកក្នុងការសួរសុខទុក្ខតាមលទ្ធភាពជាមនុស្សធម៌ដែលគណៈបក្សសង្គ្រោះជាតិមានហើយបាញ់មិញនេះយើងក៏បានដល់ជូនដល់បងប្អូនយើងពលករដែលនៅលើរថយន្តបានតិចតួចណាបាទពីព្រោះអីគេមិនឲ្យពលករចុះមកជួបយើងនៅលើរថយន្តបានតិចតួចទេហើយថាវិការយើងនៅសល់ទៀតយើងនឹងបន្តឲ្យអ្នកតំណាងរាស្ត្រយើងដែលឬសមាជិកប្រតិភិយើងអាចនឹងបន្តខៃស្អែកខាងស្អែកតទៅទៀតដើម្បីជួបជាមួយពលករជួបគាត់ផ្ទាល់តទៀតហើយទីនេះគឺយើងសេវាយើងដូចជាមានថ្នាំពេទ្យមានគ្រូពេទ្យជួយព្យាបាលដែរប៉ុន្តែដោយសារគេមិនអនុញ្ញាតឲ្យពលករមកស្ថានភាពដែលជាពិនិត្យមើលថ្ងៃនេះឃើញថាគណៈ
ณะปัจจุบันกัมพูชาย่อรูปเพียบย่อรูปเพียบในการตัดตัวพลกรได้ก็กระปงบินลำบากเวทีนี้มาหายเนี่ยเกี่ยวกับจูนใจเป็นไทยไหมขณะปัจจุบันย่อรูปเพียบจังจะนั่งนโยบายบอมสนับผิดซ้ำพวกก้อนเนี่ยคือก้อนเนี่ยเตี้ยย่อจะนั่งนโยบายปัตย์ช่างอดมีบารองเต้เมียนจะนั่งเต้พลกรก็สกอลนานาเชียนนานาจะมาหายหายการได้กดเธอเอาเนี่ยย้ายเรียร่างตาเนี่ยตำนางเรียจวบชนะขณะปัจจุบันในรูปจำจอลิสรัฐเคยปุ่นละกอนอันนั้นเคยหายมีการชื่อจับจุดรูปโพยจำเตียนจังกระดาปะเจจนตาคอหายรัฐตาดาคอต่อเตียนหรือใช้ยืมมันแต่ชั่วเตะบอลยืมอัดแต่ปากกายไงเตะโอ้ยยืมมาเนี้ยน้องได้มนุษย์ท้อน้องจอมก็หายทาตัวไปยืมเรากระดาปะนากระดอยเปิดทำไมมีต้องยืมรูปสามกี่คืนดำไปหนุนเล็กต้องตามหลักเพียบเรียนเรียนรู้เอาไว้ได้เก็บประพฤติบ่ายไม่เนี้ยเนี่ยสาบความเลี้ยงเชี่ยนอันตรายเธอหายหายบอมป์โอนปุ่นละก็เคยหายท่าอาญาเธอกระไดกระนาปะเจจุนการปิจิกระไดคือดังตะพูนปัดบอมปิจิไพรหายคำจังยงปุ่นละก็มาต้องเธอเชี่ยจำนั่งอยู่ไม้ปั่นอัดจำนั่งได้บอมป์โอนเต้าจิกขาดตะเวงโดยชาหายจำซ้ำมาเปลี่ยนเลี้ยวเอากรุ๊ปกระนาปะอยู่ไม้ต่างอ้อกรุ๊ปปิจิเรียกขมาต่างอ้อกรุ๊ปสมัติกันต่างอ้อกรุ๊ปองการกระเอารถทางบ้านต่างอ้อคือยืนนอนขี้ตามเมื่อกี้ขี้ช่างเลี้ยงจิกไม้ช่วยขมาได้ผมต้องมีตกปัจจุบันนี้แต่ออกเลี้ยงหมวยได้หมวยเชื่อมเนี่ยตามหลักเพียงเรื่องเดียวกันมาว่าจะช่วยจะนั่งกับพ่อคนอาจารย์สุดไอ้น้องที่เนี่ยนางนางเรียนรู้ไทยตะชู้ตะชู้ส่งตุ๊กจีบหลวงพ่อไปที่บางนางช่วงมีเลือดรถยุ่งจังแต่เราไม่ต้องดูไม่ได้เยื่อมีการสอบสลายด้าหาวยืนเคยทาอันนี้เชียร์ระบายก้อนระบบคณะปะเจจนกรรมเชียร์น่ะยาเทอมูทานั่งรีบจอมฉากหนึ่งตกไอ้เยื่อมันเลื้อยยืนดังยืนดังผัวยืนมีตีขมังบ่อยยืนเราคล้องคณะปะเจจนดังเราคล้องอันยาเทอนั่งแก้อาการมายืนทาให้มากาเก็บหงอกหลอกอย่างไรยืนดังก็ให้บรรดายืนจำเนี้ยโจลอยจอใส่บานหาวยืนบ้านตลอดตีนั้งกูไปยืนมันบ้านชุบปุ่นกอบ้านเป็นเล็กกระดอยกอบแต่ออกเนี้ยมาเต็มห้าจนหนึ่งปุ่นกอบานเคยฉบับกันแล้วท้ายืนต่อสู้ต่อไปมาจูบพวกก้อนปันแต่เกเรียนแรงบ้างบ้านแต่ตอนตาหนาวีพอขนาดปักยืนเงินที่ทำงานไปยืนจุ่มการจุ่มตุ่มตุ่มตุ่มขนาดตาตรงนี้จุ่มพอขนาดปักยืนจุ่มการเรียนแรงยืนนอกตาเราเรียนการไม่ไปมาจูบก้อนมือบาดทางใจเราจูบก้อนยืนบ้านปราบปรามรัฐเพียบโดยอาหังซาโดยซันเตวิตียืนไปจูนขนาดดักนอนมูลฐานยืนคมสุกัดคันสลบไอ้ตัวจูบจมูกสมัติใกล้ขนมตีกรองนี่หายให้หายยืมมันจะใจขี้ให้ปัตย์ที่บังพัดเราตะเกียบบังกอการออกหลอกแต่ได้ฉันบังหายเอาเคยทาคณะปะจีจนการเชียร์นี่ก็เพย์นะก็เพย์ปีกาบัดมองไปเชียร์ไพรอย่าเพียบบังกอดหายโดนฉันทาจังต้องออกกอดเธอเขานั่งการจะทุ่นเหมือนนึงไปเชียร์เรียกมาสอบกอดการจะเชิญก็อัดผลกายทุ่นนั่งกินสอบการจะเชิญโดยใช้ยืมเนื้อแต่ชี้ยืมจังมาโจรุ่งรุมแรงตกบังโอนยืมน้อยน้องเนียมจีบใหม่ปะมันแม้นที่เรื่องนโยบายไอ้น้องต้องมีการจับชุดที่มีลูกค้าตั้งมาไอ้น้องต้องจับชุดของเราที่ลงไปได้ยึดช่องเรามีนลัดเพียบคลาดเตี้ยแล้วเนี่ยนางเรียกยืมสกามาชนยืมในที่นี้นางอายต่อไซเตะตองจมวยพลกรตัวปีไข่ไซคันไซต่อต่อเตี้ยหายบะซันจิมีนออกก้ามองพ่อองยืมขามีนพลกรมาชราหายจังเอาเข็มมาเตี้ยเข็มหนึ่งมาเปลี่ยนแต่บะซันอาเกนตะรีเรียงจังคือยืมแต่ออกเนี้ยมันจังเอามีนอำเภอหังสาที่ยืมเคยง่ายเหมือนกี้บังกอเอามีนอำเภอหังสาบรรณกนาปะซ้อมคือเชี่ยปอบเขาใหญ่ปาตกรรมยังเธอนุ่งนุ่งเป็นประมาณน้องยังเชี่ยมเบื้องซาบานหายบันทีเลยบ่แก้วปีกระนาปะซ้อมโรเจียนการตัดเบื้องซาฮะก็ยังเชี่ยพอดนี่หายเจี๊ยบก้นสมบัติระบกระนาปะซ้อมโรเจียนไอ้น้องตาไงกรอยมันโตเตี้ยเตี้ยได้กระนาปะรูปเลี้ยงจงตามตีจนตะบดง่ายง่ายไต่แต่เมียนการข้างตีกระโดดระบกระนาปะยืนจนตายเราเมียนเทียนการยังไม่ได้ทำเป็นการปีเนี่ยต่างเรียกกระโดดเป็นกองโจมระบกระนาปะโรเจียนต้องหายบาดจูรุ่งเลยเมียนสิงห์ต้องหายเมียนการการแต่วิธีการมาเยื่อตีมวยยื่อประปรายเราฉบับตีปีเยื่อตำเนะตำนองสะพรสะการจึงเมื่อญาติตีใบเยื่อประเตอร์เนี่ยการตูนอันตรายเอาเกิดดังลือนะดำใบเกิดเธอสมเพียรดำใบเธอเ
យ៉ាងណាឲ្យខ្មែរនឹងទឹកដីកម្ពុជាមិនមែនទឹកដីរបស់គណៈបកប្រជាជនតែឯងទេហើយបើគណៈបកប្រជាជនប្រកាសថាទឹកដីរបស់គាត់អត់ឲ្យគណៈបកណាធ្វើសកម្មភាពអត់គាត់ប្រកាសហ្នឹងហើយដើម្បីបង្ហាញឲ្យឃើញថាឈានទៅរករបបផ្ដាច់ការវិញតាមសង្កត់ដានអំពីដែលសមាជិករបស់គណៈបកប្រជាជនចង់ទៅចែកដំណើរទៅចែកតែគណៈបកប្រជាជនគាត់យកក្រុមឲ្យទៅទៅជួយរអត់យើងនៅតែព្យាយាមដែលព្យាយាមតាមលទ្ធភាពប៉ុន្តែយើងជឿនៅអំពើហ ংস ាប៉ុន្តែបើសិនគណៈបព្វជិនរៀបរៀងមិនព្រមឲ្យយើងយកអំណោយពលករមានន័យថាគណៈបព្វជិននឹងមានដំណងធ្វើបាបពលករណាបាទហ្នឹងឃើញច្បាស់ហើយបាទចែកឯងតាមមានមធ្យោបាយយ៉ាងម៉េចដើម្បីឲ្យបានជួយពលករយើងមានមធ្យោបាយមួយទៀតយើងមានតំណាងរាជជាប់ឆ្នោតយើងនៅតាមមណ្ឌលនានាហើយយើងស្វែងទៅរកគាត់ដើម្បីជួយផ្ទាល់ឧទាហរណ៍ដូចជាពលករយើងដែលត្រឡប់មកវិញដែលមានគ្រោះថ្នាក់ក្លាប់ឡានស្លាប់8នាក់ហ្នឹងខ្ញុំបានឲ្យសកម្មជនយើងនឹងយកថវិកាទៅជួយគាត់ដល់គ្រួសារគាត់ដល់ផ្ទះឲ្យអស់ទាំង8នាក់ហ្នឹងហើយបាទចាំសួរសំសួរតាប្រធានការតាគាត់ណែបាទសួរពីជាវិញតាយល់យ៉ាងណាចំពោះការពលករហូរចូលឡើងមកសង្គមថ្មីនេះហើយតាយើងមានធ្វើយ៉ាងណាបាទនេះជាភារកិច្ចចម្បងរបស់រដ្ឋាភិបាលមានកាតព្វកិច្ចដើម្បីដោះស្រាយបញ្ហានេះមានកត្រូវមានការទទួលខុសត្រូវចំពោះគណៈបក្សសង្គ្រោះជាតិយើងគិតថាអ្វីអ្វីដែលវាកើតមានហ្នឹងមិនមែនកើតភ្លាមទេគណៈរដ្ឋាភិបាលដឹងយូរហើយថាមានពលករយើងចំណាក់ស្រុកទៅស្រុកក្រៅច្រើនណាស់ក៏ច្បាប់ត្រូវច្បាប់អីទៅក៏អត់ដើរធ្វើទេគិតតែយកដីហ្នឹងឲ្យទៅអ្នកមានឲ្យទៅក្រុមហ៊ុនអត់យកដីហ្នឹងមកឲ្យប្រជាពលរដ្ឋពលករយើងដើម្បីមានការងារនៅក្នុងស្រុកហើយវិនិយោគទុនដែលឲ្យអស់រាប់លាននៃតានេះក៏អត់មានបង្កើតការងារជូនឲ្យពលករយើងដែលផ្ទុយទៅវិញឲ្យទៅធ្វើស៊ីឈ្នួលគេនៅក្រៅប្រទេសហើយដល់មានបញ្ហាគឺវេទនាដូចនេះអាហ្នឹងជាការខុសពីនយោបាយរបស់គណៈបកប្រជាជនកម្ពុជានឹងគឺអភិវឌ្ឍដើរតាមផ្លូវខុសអភិវឌ្ឍឲ្យកូនចៅរបស់ខ្លួនប្រជារាស្ត្រខ្លួនទៅស៊ីឈ្នួលគេឲ្យគេធ្វើបាបដូចបច្ចុប្បន្ននេះហើយទុកដីហ្នឹងទៅឲ្យពួកអ្នកឈ្មោះអ្នកមានទៅវិញអើបងប្អូនដីសម្បត្តិបែប3លានហិកតាបើសិនមហិកតាពជារាជខ្មែរពលករខ្មែរមានតែម្នាក់បានធ្វើការនៅក្នុងក្រុងមុនក៏យើងមាន3លានអ្នកដែរមានការងារធ្វើមិនចេញទៅក្រៅផងប៉ុន្តែនេះអត់ទេគិតតែឲ្យទៅគេហើយអត់មានបានគិតដល់ការងារអញ្ចឹងក៏រៀបបាយគណៈបកសង្គ្រោះជាតិគឺថាយើងផ្ដោតអភិវឌ្ឍគឺផ្ដោតដំបូងផុតបង្កើតការងារជូនដល់ប្រជាពលរដ្ឋទីបានហើយខ្ញុំតាមប្រសាសន៍របស់ឯកឧត្តមសុខេថាមានការងារធ្វើមក5កន្លះលានហើយប្រហែលថ្ងៃនេះពលករបានសុខភាពជាមួយអសិសរីដូចជាពួកកសែតពួកខ្ញុំនេះដល់ពេលគាត់ទេទៅក្រសួងការងារទៅជាអត់មានការងារធ្វើវិញតើ CNOP មានគោលនយោបាយយ៉ាងម៉េចដែរគោលនយោបាយគឺយើងដល់ខ្ញុំជំរាបចឹងគឺថាយើងទៀមទាឲ្យក្រុមហ៊ុនទាំងឡាយដែលទទួលដីសម្បត្តិនេះឬក៏ក្រុមហ៊ុនដែលកំពុងតែធ្វើវិនិយោគក្នុងប្រទេសនេះសូមឲ្យបង្កើតការងារជូនដល់ពលករយើងជាបន្តហើយមិនមែនបង្កើតថាឲ្យប្រាក់ខែហូបប្រាន់ណាឲ្យសមរម្យខែមិនបានពលករយើងចំណាក់ស្រុកមកពីឲ្យប្រាក់ខែនេះតិចពេកតើនោះបានច្រើនចឹងសូមឲ្យសមរម្យដូចការទៀមទារបស់ពលករ160ដុល្លារក្នុងមួយខែយ៉ាងតិចអានេះទី1គឺបង្កើតការងារទី2ផ្ដល់ប្រាក់វាវត្តឲ្យសមរម្យនេះជាគោលនយោបាយគណៈបកសង្គមជាតិហើយដល់មកខ្ញុំងាកមកការចរចាខ្ញុំចង់ដឹងថាបន្ទាប់ពីមានវត្តមានឯកឧត្តមក្នុងប្រទេសវិញការចរចារវាងគណៈបកនយោបាយទី2នឹងចាប់ផ្ដើមដល់វិញនឹងទៅចាំវត្តមានរបស់ឯកឧត្តមសង្គមជាតិធម្មតានេះខ្ញុំជាមួយលោកសំរងស៊ីតែមួយណាដូចជាឲ្យតាគណៈបព្វជិជនយល់ឃើញថាចង់ចរចាហើយចរចាឈរលើគោលការណ៍ដែលគណៈបព្វសង្គមជាតិបានដាក់ឲ្យទៅហើយនោះគឺយើងនឹងបើកការចរចាបាទយើងមានគណៈកម្មការចរចាមិនមែនចាំតែខ្ញុំជាមួយលោកប្រធានសំរងស៊ីទេតែខ្ញុំចង់ជឿជាក់ឡើយមិនថាគោលនយោបាយរបស់គណៈបព្វជិជនគឺបង្កើតការងារមិនខ្លាចជាមួយនឹងការងារអញ្ចឹងតាគោលនយោបាយយ៉ាងម៉េចដើម្បីយើងបង្កើតការងារឲ្យទូគាត់បានបង្កើតការណាយើងអភិវឌ្ឍយើងអត្ថភាពការការងារខ្ញុំមកទីហោដូចជាសម្បត្តិសម្បត្តិដីណាតើក្នុងសម្បត្តិយើងត្រូវយកពលកររបស់យើងបង្កើតការងារឲ្យពលករធ្វើមិនមែនឲ្យគេយកពលប្រជាប្រដ្ឋគេមកធ្វើលើដីសម្បត្តិរបស់យើងទេណាដីដីអានោះដូចខ្ញុំថាដីប្រហែល3លានហិកតាបើមកហិកតាឲ្យពលករខ្មែរធ្វើការតំណាក់ក៏បាន3លានអ្នកដែរបាទយើងត្រូវពិនិត្យឡើងវិញពីរឿងបញ្ហាដីសម្បត្តិហើយទី2យើងត្រូវបន្តបណ្ដាលវិជ្ជាជីវៈឲ្យបងប្អូនពលករនឹងមានជំនាញដើម្បីទាញយក
การงี้ทีพซาการงี้บ่ซั่นออดจำเนียงเด้คือยิงมันปิบ้านนองตีเยอะทีพซาการงี้หายตีใบกาวิทยกต้นกาวิทยกต้นแจงไล่แต่อาจจะเตียงกรมหุ่นละอ้อละอ้อกรมหุ่นทอมทอมปิบ้านเต้บ้านต่อตาประเทศกัมพูชีเรียงนั่งรัฐบาลแล้วก็ปุ๊บรวยนะเยอะประกันเยอะเกินการนิติรัฐบ่ซั่นประพฤติตะเพอปุ๊บรวยเนี่ยเราซีทอมทอมเนี่ยวิทยกต้นทอมเกี่ยวมาเด้ปัจจุบันอ่ะจังเนี่ยวิทยกทอมทอมออดมาคือยืมขวากางยืมจังยืมใบกระดาษปะสังกูจีดยืมเธอไม่เอาสังกุมขมายตะจีนิติรอดยืมฉบับจีท้องบังปัดอำเภอปกลุยดาวใบต้อนเอาการเอาเนี่ยวิญญาณทองมอประกาศการยืมบันแทนหายเรื่องวิสัยกสิกรรมจีอัดเพียบยืมเติ้ลได้สั่งปฏิญญาณลายนะแต่เธอเอาปะปอนประโยชน์จีบรอดปะปอนประโยชน์จีดยืมเติ้ลซาเรือดอกหกโยบรรจุปิจิริเวงบอบโอนมีการยืมเธอหายรอทีมซาลูกผลัดพาวจูนบอบโอนเป็นยังไงบอบโอนมันจังបំរើជាទីបាទបាទសូមអរគុណអរគុណប្រសាទថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិដែលលោកអ្នកនាងទើបតែបានតាមដានស្ដាប់អមមិញនេះចប់តែប៉ុណ្ណេះសូមអរគុណជាលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិជាទីមេត្រីជាបន្តទៅទៀតនេះសូមអញ្ជើញលោកអ្នកនាងនិងបងប្អូនជនរួមជាតិតាមដានស្ដាប់នៅប្រសាសន៍ថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិដែលបានថ្លែងទៅកាន់បងប្អូនប្រជាពលរដ្ឋនៅខេត្តរតនគិរីដូចតទៅខ្ញុំសំរងស៊ីប្រធានគណៈបក្សសង្គ្រោះជាតិជំនុនខ្ញុំប្រធានគណៈបក្សសង្គ្រោះជាតិហើយខ្ញុំបានធ្វើដំណើរជាមួយសហការីមានតំណាងរាមានថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិផងគណៈបក្សសង្គ្រោះជាតិផងមានសមាជិកប្រតិភិហើយខ្ញុំមានសេចក្តីត្រេកអរយ៉ាងខ្លាំងដែលបានមកដល់ខុមប៉ាទេពីព្រោះខុមប៉ាទេនៅខេត្តរតនគិរីនេះគឺជានិមិត្តរូបនៃការតស៊ូរបស់បងប្អូននៅខេត្តរតនគិរីជាពិសេសបងប្អូនជាជនជាតិចារាយពីព្រោះខុមប៉ាទេនេះបងប្អូនបានយល់ដល់មុនគេទៅអស់យល់ដល់ថាត្រូវតែរួមរស់គ្នាអ្នកដែលស្រឡាញ់អង្គុយល្អអ្នកដែលស្រឡាញ់យុត្តិធម៌អ្នកដែលអាណិតអាសូរអ្នកទុនខ្សោយអ្នករងគ្រោះអ្នកដែលយល់ថាយើងត្រូវតែចាប់ដៃគ្នាបងប្អូនទាំងអស់ខ្មែរក្រោមខ្មែរកណ្ដាលខ្មែរលើខ្មែរអ៊ីស្លាមយើងកើតនៅលើទឹកដីប្រទេសកម្ពុជាយើងជាខ្មែរក្នុងមហាគ្រួសារខ្មែរតែមួយដូចជាយើងជាចារាយនិយាយភាសាចារាយនិយាយភាសាគ្រឹងប្រពួនជនជាតិការបងប្អូនជាខ្មែរហើយយើងត្រូវតែជួយខ្មែរទាំងអស់ខ្មែរដែលរងគ្រោះនៅខេត្តរតនគិរីបងប្អូនចារាយត្រូវភាពត្រូវគឺចារាយណាតំបន់នេះចារាយណាខុមប៉ាទេនេះគឺបានបោះឆ្នោតជាប់មានខុមមកពីគណៈបក្សសង្គ្រោះជាតិពីអាកាលពីឆ្នាំ2007គឺបានជាប់ជាមេខុមគឺសម្បត្តិបងប្អូនលោកសុងយិងសុងយិងគឺបានជាប់ជាមេខុមហើយដល់អាណត្តិទី2ឆ្នាំ2000អាណត្តិបន្តឆ្នាំ2012ជាប់សុងយិងទៀតជាមេខុមទៀតដូច្នេះសុំបងសរសើរបងប្អូនបងប្អូនទុំប៉ាទេហើយលើកពីនេះទៅទៀតដល់បោះឆ្នោតក្រុមប្រឹក្សាស្រុកក្រុមប្រឹក្សាខេត្តអូយ៉ាដាស្រុកអូយ៉ាដាយើងនេះគឺបានជាប់សមាជិកក្រុមប្រឹក្សាស្រុកអូយ៉ាដា2នាក់មកពីគណៈបក្សប្រជាជនសុំជម្រាបលាបងប្អូនសូមសមាជិកក្រុមប្រឹក្សាស្រុកដែលជាប់ដល់សុំញញមួយម្នាក់ទៀតសូមបញ្ជាក់ខ្ញុំនៅនេះហើយគណៈធ្វើមេឃុំជួយមេឃុំណានេះគាត់ធ្វើមេឃុំប៉ាទេជួយហើយសុំញញឡើងសមាជិកក្រុមប្រឹក្សាស្រុកអូយ៉ាដាហើយម្នាក់ទៀតតំណាងបងប្អូនជួយជាតិចារាយបានឡើងធ្វើសមាជិកក្រុមប្រឹក្សាស្រុកអូយ៉ាដាដូច្នេះកម្លាំងយើងកាន់តែខ្លាំងបងប្អូនបងប្អូនយល់ដឹងបងប្អូនចេះរួមរងគ្នាបងប្អូនដឹងថាពីមុនមានគណៈបក្សសង្គ្រោះជាតិតែឥឡូវគណៈបក្សសង្គ្រោះជាតិបានរួមកម្លាំងជាមួយគណៈបក្សប្រជាមនុស្សបានបង្កើតគណៈបក្សសង្គ្រោះជាតិដូច្នេះយើងទាំងអស់គ្នាត្រូវគាំទ្រគណៈបក្សសង្គ្រោះជាតិពីមុនកម្លាំងនេះកាន់តែខ្លាំងហើយកម្ពុជាសង្គ្រោះជាតិខ្លាំងគួរសមតែឥឡូវចង់ពីបង្កើតគណៈបក្សសង្គ្រោះជាតិគុំតែជានេះគុំយកប្រទេសកម្ពុជាគ្រប់ខណ្ឌទាំងអស់គាំទ្រគណៈបក្សសង្គ្រោះជាតិជួយបងប្អូននៅរដ្ឋាភិបាលនេះជួយបងប្អូនទៅធ្វើប្រទេសដើម្បីដោះស្រាយបញ្ហានៃទីបញ្ហាអយុត្តិធម៌របស់បងប្អូនឥឡូវ
มนุษย์พลังสร้างสุขาบางคนหาจนหอนหมักจับผ่อนพลังประชาคือพวกรักบางคนถวายบางคนช่วยการหลักน้องที่กับเพียบรู้เลยบางคนหลอกเพื่อสร้างเพื่อจุงกาอะไรฉลาดนะบักบางเดินสร้างเดินจุงกาเอาฉลาดเสื้อจะตอกเนื้อบักบางประชาเยอะกษตรเพื่อสร้างเพื่อจุงกาเถิดกาเต้มเมื่อกี้ยอดเลยเยอะน้อยยอดจุดก็เยอะจ้ะเอายุ่งเรื่องไม่เป็นเรื่องอ่านเลยให้บางคนจุงเชียบบางคนเราจะหลงวันนี้เป็นเชื่อเป็นครึ่งบางคนรู้นั้นรักร้อยชั่งน้ำตั้งที่จิตโตจิตตาบางคนถือว่าเป็นเชื่อที่เราจะรักเป็นเชื่อคือเราประพฤติในจุดในอาหารอารมณ์พอเป็นเชื่ออภิเษกเป็นเชื่อมันอายุรู้บ้านได้บางคนเมียนสายเมียนจุงกาหล่อแก่แต่เมียนเป็นเชื่อเนี่ยปีบัวมีนจัววัวสักเปรย์คลายเชื้อหรือฝึกนำครบสักครบไปให้เป็นกิจยอดในอาจจะกับเปรย์เชื้อออกให้เปรย์เชื้อนั้นคือปักวัวนำปักตะควาก็เป็นนิบาตอนก็เป็นนิบาตอนจะลายคือมีนโนเป็นสักตะกักยอดตะกักนึกว่าเปรย์เชื้อระบำระบำอ่อนกรุ๊ปดีที่สักระการก็เป็นนิบาตอนแต่แล้วกินยอดออกเปรย์เชอร์กินกับเปรย์กินยอดออกมือมุกินครุฑรองยืนใส่ออกบางอันนั้นเกมบอกพลังต่อเปรย์มีเยอะกว่าตะควายเยอะอัตตสัญญาเยอะเฮียคือมนุษย์ระบายเยอะกินจับต้นเยอะโดยสักเยอะเหมือนแมงสักเยอะมนุษย์มนุษย์มีอะไรเออครุฑเออครุฑชีวิตเยอะเอาเยอะกันด้วยมีใจทีใส่ชุดกาพองครุฑวัดตะควายเยอะกับเลี้ยงกับล้อมเยอะต่อเปรย์มีเยอะอะไรได้ชีวิตเยอะระบายเยอะกาเลยเยอะครุฑมีเยอะละคันมีน้องมีตาเยอะน้องมาสักกระไรนาได้เยอะบานยกเต้นหลงกองตกกระไรนาเยอะเต้นจะมีนึกเติมเพื่อไปไปไปที่ไปไปตามไปนี่หรือเปล่าแต่แล้วเมื่อกี้ยกได้ออกเกเรียรังหางฟันหมดเอาเยอะจนเป็นคนเทียนตาเยอะรู้อย่างไรดังนั้นเกสำลักชีวิตเยอะสำลักประเทศกระดองประเทศกระดองเอาเยอะออกได้ออกสายออกตะกาออกไปเชิญสำลักไปนี่เยอะสำลักวัดตะควายเยอะสำลักเรื่องเยอะหายมวยเจ็บมวยเจ็บเจ็บสำลักอนาคตก่อนใจออกพลังอนาคตก่อนใจอยากรอจังต่อออกในคลีออกไรสุกาออกเมียนพระจงโนกรอกันกรอกันยังอ่านเอาโกนเดเรียนบานเดเรียนนะโต้โต้การจับบาสิออกเนียนเลยเอาโกนเดเรียนบานแดงชายเอาเมียนอนาคตละอโดยเกี่ยคือเอาเยื่อกรอเยื่อเป็นเจเนียเหมือนแม่ปากปอยจะยื่นแต่ยื่นกรอต่อปุ๊บเอาโกนยื่นกรอเป็นเจเนียจำเสียจำเชื่อท่าบองโอนจะเจอปุ๊บจะมาตายจะยื่นโกนยื่นมาตายเองต้องชีวิตยื่นมาตายเองท้องโกนจะยื่นจ้องเอาโกนยื่นมีอนาคตคือแบบแต่นี่เกี่ยบอกพลังชีวิตยื่นเธอบาดยื่นฮะเธอบอกพลังอนาคตต้องใจเนี่ยแต่มาโยกได้บองโอนโยกได้โยกจังการกับเฟรชเชอร์ทุกสัปดาห์บองโอนให้บองโอนเป็นแต่ตาวาคือสำหรับแต่แม่เชียนแต่ช่างเก่งจับจับทุกเรื่องพวกเธอแบบอยากจะติดก่อนแต่ยังจะเข้านะกับยังสบายจับเคยทำบอลบอลยืดปีมึงบอลบอลเพียรจานคือมันซื้อกึศแบงชายให้เรียนแบบตอนตอนผมแล้วในการชูจับชูจับติดด้วยครับแบบตอนชูจับอัดตอนได้กระดาษปากเกมวยเทียนโอ้ยยอมอ่อนน้อยที่เอาต่อมาเอาแต่ร้องเอาดีเจเอาลุยดิ้งช่วยให้เกี่ยวเอาสระพักกันมาบอลเกี่ยวเอาเสียพักเดียวเองดิ้งด้วยนะบางคนนะปั้นแต่บางคนมาตอนขึ้นบางคนขึ้นจากเกี่ยวสัมมาสัมปองเจงดุยเองเอาเสียพักเองดิ้งด้วยอันนั้นใจแบบไหนใจบางคนขึ้นเคยมีใจกับเราดิ้งด้วยบางคนขึ้นแต่บางคนอัดขึ้นใจมือเจ็ดใจมือเจ็ดคือเธอเองใจมือเจ็ดกินจะไปใจใจบางคนอัดได้อัดได้ขึ้นขึ้นจากใจเออขณะฟังคุณเชิญเจ้าต่อเอาเองดิ้งดิ้งดิ้งขณะใจมือเจ็ดนะจะบัดกองจะบัดกองอย่างไรโยนเองเยอะนะจะบัดกองเยอะนะจำเจ้าจะไปเชื่อจะบัดกองเยอะไงช่วยเอายืนครองจะบัดกองเยอะไงบอกพลังอย่างนั้นต้องโดนจังเยอะคือจะบัดกองเยอะจะบัดยกช็อตเชื่อออกเถิดกาจะมาสรุปมีเจ็งเลยกับดิ้งด้วยสองได้มาบ้างมาสองไปเชื่อเยอะมาบ้างมาบ้างมาบ้างมาเถิดกาบ้างมาแล้วเถิดกาชื่อจุดน้องมาเลยไอ้เรื่องดิ้งด้วยไอ้ไอ้จะมาสรุปไอ้ออกเถิดกาเลยจะมาสรุปเลยดิ้งด้วยยกมาเถิดรู้ป่าวประมาณไงแต่ยืนร่วมยังยืนจังร่วมแต่ประมาณแค่นั้นยืนจังร่วมมือจีบแต่ต้องร่วมมือจีบยืนต้องการใจยืนต้องการใจจุกการยืนต้องการใจเชื่อยืนต้องเชื่อสอง
บองรวงรวมยืมติงตัดจัดยืมแต่แล้วบองปนคือตัวอ้อเนี่ยคือเพื่อตัวอ้อเนี่ยชดเชื่อกระดังปากเชียวเจ้าได้ไอ้เลิศคือคอนโทรลกระดังปากสองเพื่อเชียวคือคอนโทรลกระดังปากสองเพื่อเชียวแต่ไอ้ต้องเลือกจะพาชุนบองปนบองปนหนึ่งแม่เนี่ยสองเดียนบองปนอัดเธอการน้อยบองปนเธอการจะพาจะพาคือไงได้เยอะใส่เยอะทำการเยอะเปิดเธอเยอะนะบองปนนั่งนั่งจะพาเกี่ยวเกี่ยวจะพาไอ้เลิศกระดังยอมส่งออกคนบางคนรวมออกคนเปียนะเนื้อคนปฏิสัมพันธ์ได้เนี่ยเปียนะเนี่ยในชาเนี่ยคงเนี่ยประมาณเมียนมันคงเนื้อคงปฏิวนคงคงที่ทำยังไงทำเชื่อเกี่ยวกับส่งออกคนบางคนเลยคงปฏิเยอะครับบางมาบางคนมีโอกาสจูบเนี่ยคงคงไปเจ็บยอมสามเดือนสี่บางมาออกคงบางคนให้บางสไตล์กาเก่าสระกาดังคนเลิศเลิศบางคนเชื่อคงปฏิเยอะใครจะบางคนช่วยช่วยคนเยอะเลยก็จะให้ช่วยครูเยื่อจอยช่วยกระดาษปัดสองประเทศหรือพวกครูเยื่อเตี้ยเยื่อเขาเป็นนักอัดสมบัติเยื่อมันตัวเตี้ยใดเยื่อบ้านมาได้เฟรเชอร์เยื่อตัวบ้านมาได้ก็จะกระดาษปัดสองประเทศใช่ไหมกระดาษปัดสองประเทศเนี่ยเยื่อปนเยื่อปนรัฐบาลเยื่อปนกระทรวงนะครับเลยเยื่อปนจะใบขาดเยื่อปนจะใบสองมีข้อค้างเยื่อขาดนะก็มีเยื่อปนจะใบขาดเยื่อปนแบบขาดเยื่อหยุดขาดนะขาดจ้าปนจะใบขาดปนจะใบสองนะมาจับไตจะมวยมีข้อคือละอเป็นเดินแต่ขัดระดับกรีบตู้เดินแต่ขัดระดับยืดแต่ยังมีการยืดลำลองแต่ยังจะพูดเป็นเรื่องบางยืดจับมีเชือกกาได้ยืดเพื่อจะได้สำหรับสร้างในบางคนสลายถึงกาบางคนแต่ปัดบังก่อนออกสังคมขณะปัดสองคนเชียร์แค่เป็นน้ำที่จะสองคนเชียร์สร้างบางคนบางคนเชียร์ปัดจับตึ๊บปัดจับได้บางคนจะร้ายนั่นเลยตอนนี้นะครับระดับกรีโอจะร้ายนี้บางคนตัดจุดโน้จิตตาบางคนจิตโน้จิตตาจุดลวดจุดเลี้ยบางเพราะฉะนั้นยกบ้านสักซ่าประวัติศาสตร์เดินของบ้านนี้รัตนกิริอันเดินคังคังยวดการสอบยวดเวียดนามเยอะนะคุณจะร้ายถอดจะร้ายเมื่อไรเมื่อคุณสอบบองบองโดยเป็นเจ้าหน้าบองบองบองโดยฉะนั้นสอบเจ้าคือว่าคุณจะร้ายมั่งเลยตาเตี้ยมาเลยถอยมาถอยขมายเยอะมาอีกแค่ตาเตี้ยมาลุกจิ้มวยบองบองจะร้ายบองบองจนเจี๊ยบตาเตี้ยบูนครึ่งนี้ตาลุกลงขนาดจิ้มบองบองยืดกรุ๊ปขึ้นขมายมาอีกแค่ตาเตี้ยมาเลยรัตนกิริอันใดมีปัญหาถูกบุกกรุ๊ปจะไล่ก็สลายนี่หอกอันเพื่ออันมีปัญหาให้มันได้เลยมันคือบางบางคนจะได้เลยโยนได้บางคนทำไมเลยที่มองไปแค่เราได้มีมีคลอเพื่อตั้งขั้นขั้นระดับนักเรียนมีได้กรุ๊ปจะเลี้ยให้บางคนจะไล่บางคนจนเชี่ยคือสว่างดวงใจรออันสลายเพื่อได้ขอเนี่ยรัฐบาลหลบคนแสนนะปัจจุบันคือนอนกรมคนจับในเมียนกรมคนมาคือยืนไปกันเดียวอ่ะไอ้กรมคนนี้คือกรมคนแสนมันได้เนี่ยเนี่ยวิบวับเลยสักสบายจมูกเนี่ยจนเจี๊ยดให้ขมายมาปีแค่ตาเตี้ยตั้งแต่ดอกน้ำตลอดมาเนี่ยคือหลบคนแสนกระดาปัจจุบันจมนอนกรมคนเรากรมคนเงี้ยจับได้ใจแต่สัมปะเดียววิตตี้ยอดดังบันแต่บางคนจะร้ายครอบรุ่นเลยเฟรชเวอร์เฟรชนมกิโยกิเต็งยืนแต่ยืนครอบหัวเลยบอกเฮ้ยชั่งมาให้กำเนียมกำรับเยอะในน้ำบ่อเยอะเรื่องไอ้แต่ยอดแหลกแข็งมาเอากรมคนเลยนะเทียบชราอุดมคนบ่อติดเกปัดบังเกอังอังขาเกนกรมคนขมายพวกไอ้เดือดจิตขมายสลับเตอร์เป็นแบบจีเล็กจีรุพีเอายืนจะรันถักขมายเป็นแบบเดินแบบขมายคือที่มันจับในนกิจเตะเอายืนคือบ่อติดยอดกรมคนกรมคนลงมาบางสัมปทานในที่สัมปทานไปเชื่อกับไปเชื่ออ้อยอดในบางคนเราสุขาบางคนเจอแต่อ้อให้บอกคนตุ๊บไอ้กรมคนแบบนั้นดึงโยกเนี่ยเดี๋ยวในซอลติดด้วยบรรดาบุกรมคนยังเดินบรรดาสกาวแบบเพียงแบบนั้นเพียงโยกไงน้ำมือออกเป็นดึงยืนจับกับสลักก็จับมาเป็นดึงบอกผมจับมาเป็นดึงพวกเป็นดึงยืนเรือบรรดาเอาไว้ยังอ่านแล้วยืนเรือบรรดาเว้ยเนี่ยยืนมีนเมฆคมยืนทางยืนยืนล่างก็กรมภาษาสอบมีนกรมภาษาแข่งทางยืนแบบนี้อ่านเรื่องก้อยตัวยืนนักน้องประเทศก่อนเป็นยืนอ่านเนี่ยบอกผมบรรดาบุกรมคนเอออ่านระเบิดกระดานกระดานอยู่จากกรมคนมาปุ่นอยู่โยนเลยอยู่อ๋อยืนถ้าอยู่นอกยืนจีบยวนมาเนี่ยนอนยืนจีบยวนมากรรมกรยวนกระไรเนี่ยยวนตะตัวบานกรมคนยวนตะตัวบานซ้ำประเดี๋ยวเกี่ยนนอนกรรมกรเกี่ยนนอนเมกาเกี่ยนนอนยืนจีบเกี่ยนโจมมองเกี่ยนปากกาคุ้มเกี่ยนปากกาโกงเกี่ยนปากกาจังเทียนเกี่ยนการจอดจอดจอดแล้วเกี่ยนตาเพียวเพียวยืนจีบจะร้ายยืนจีบดาวยืนจีบอะไรยืนจีบจังติดยืนเกี่ยนร้ายดาวตกอยู่ดังการติดเติมติดเติมติดเติมยื
งระเลี้ยบางคนเบิลมามามาสีบางคนดักน้องตึกมาครั้งอันนั้นเบียร์เลี้ยบจะให้บางคนก้มก้มกระดาษสมัยบางคนรวมกำลังที่จะเว้นกระดาษปะจอมพลเจียนคือยังไม่ต้องออกเนี่ยไม่ได้สั่นลั่นตึกเดิมหากเพียงส่งออกคนบางคนบางคนจะรายบางคนเดินเดินตามรวมกับตัวดานจุดรวมตัวดานบางคนกาเฟียได้ใครได้จังการบางคนกาเฟียเปรย์เชอร์จะบางคนกาเฟียชีวิตชีวิตเพียรคือชีวิตรวมแล้วจะบางคนถ้าบางคนเป็นสกาเฟียชีวิตชีวิตเพียรจะบางคนบางคนกาเฟียชีวิตประเทศเชียร์หรือพวกอัพเพียรบางคนจะรายอัพเพียรจึงเชียร์ในรวมตามดอกรวมตัวดานจุดรวมตัวดานประเทศนึงประเทศสักอัพเพียรมาดูเพียรชวนโจมาชวนโจมาดอกยูเตอร์คือชวนเงินยอดตึกในกัมพูชารัฐนาเกลีเธอจะแค่มวยระบบอยู่แต่แล้วเธออาการพวกมีทำไมทำไมเนอมีเชื้อเชื้อมีบางปอนเนอยังบางปอนเนอดอกปอนเนอคือบางปอนมีตัวเนตีสำคัญบางปอนกาปีอายุชีวิตประเทศกัมพูชาอายุชีวิตยงอายุชีวิตทำไมดูเธอแค่ดอกเตี้ยคืออาศัยเนอบางปอนจะบางทำไมดอกอ้อเนอแค่ดอกเตี้ยทำไมผู้เจ้าประเทศเธอจะช่วยช่วยบางปอนบางปอนจะไรแต่รู้ในรัฐนาเกลีผมว่าบางปอนมันแมนแต่กาปีต่อสู้ดอกเตี้ยคนไอ้บางปอนคือต่อสู้ดอกเตี้ยอายุชีวิตประเทศกัมพูชาประเทศจีนจีนทำไมแบบประเทศกัมพูชาต้องจะช่วยบางปอนจะไรบางปอนจะไรสักโซนอัพเมียนจะไรยวนโจเป็นประเทศกัมพูชาหรือปักไข่รัฐนาเกลีด้วยประเทศกัมพูชาหนึ่งยูหรือปักบางชีวิตหรือปักประเทศยืนจะหูยังจงสักประเทศยังหนึ่งเตยจุ่มเรียบทำไมจังวะทุกอย่างถึงพ้นโลกแบบแม้จะได้สองไม้ถึงพ้นโลกถึงพ้นโลกในสหรัฐอเมริกาในออสเตรเลียในอรัฐประเทศบาร์ไอ้ทุกเรื่องทำไมเฉินให้เมียนจุ่มเชียจะไรมาจะรู้ในสหรัฐอเมริกาจะไรยังแต่เนี้ยแต่เราอ้อจะลงถึงเยอะบางคนแต่อ้อถ้าเธอจะช่วยช่วยจนเจียจะไรเนื้อข้าวตะนาเกลีหรือว่าจนเจียจะไรกาเบียตั้งได้ประเทศกัมพูชากาเบียอายุสมัยประเทศกัมพูชาอ๋อคนบางคนเฉินอ่ะยังมาเนี่ยคือเมียนกับนึกถ้าจังมาช่วยคุ้มเยอะเนี่ยคุ้มปัตเต้เนี่ยคณะปะต่อมแล้วสิดักน้องไอ้เมียนอ่ะเนี่ยคณะปะสับรูจิตกับกระดับไปเดินตามระยะแทนตามระยะสำหรับยังเธอเพื่อให้ยังจงนึกสักตักอยู่บ้านบางคนจริงๆเนี่ยตาบางคนเมียนกับนึกยังไม่กล้าทำไอ้ช่วยไหมมาช่วยไปยังเมียนกับรัชบาลปัญหาปลาประเอาบางตรงเลยทำไอ้ช่วยดองอายุชีวิตจีบแบบเทียบรู้เลยทายอนาคตระบบบอกโอนตรงใจโอนคุยเนี่ยเที่ยวมีตรงนี้ด้วยนะเที่ยวจังตัวบอกโอนเที่ยวจังยอดโอนบอกโอนตรงใจกระไรสิคมในปลาเชียอาหารอุปกรณ์ช่วยเอาบางเรียนส่งพวกพวกพวกมันเนอการปัตเต้นะเนื้อจะโอโยดาคอมพิวเตอร์มันอาจจะเรียนส่งบางแต่ช้ายืมจะเรียนส่งยืมกระดองกระดาษเอาตีสนักกระไรสนักเนื้อเอาหมอกพกอาหารละอเรียนคุยกับเพียบเรียนกำลังเรียนปัญญาท่านกระดองประการเอาขู่ประการประการตามตึงเรียนเรื่องสาระประการประการช่วยจุ่มเรื่องช่วยจุ่มเรื่องยาเขาแล้วกับตักนะนะแบบแล้วตักอายุตักน้ำเดือดเป็นจำตักน้ำที่อายุประเทศนะเป็นเรื่องตุ้งยักษ์เจ็ดดังตัวส่งเพื่อจะรับมองรับนาคดีเป็นแบบช่วยแบบช่วยเรียนจำเอาเคยใช้ก้อยเอาเมียนจะไว้แค่จะจะได้ด้วยนะบ๊อบเอาเมียนจะไว้แค่รับนาคดีช่วยจุ่มเรื่องจะได้ทำให้ช่วยเลิกดอกเก่าชีกับเพียบพองก็จะยั่วพองเอาทีนี้เอาอนาคตเป็นเชื้อจะรายคือเรียนอนาคตอยู่ในมวยดอกสำคัญในปัจจุบันในปัจจุบันนี้กับปัจจุบันนี้เชื่อกับนึกแต่ว่าเชื่อมวยถ้าบอกว่าเอาเรียนกับนึกเองเสียงเทียบตรงนางมาทลายอยู่บ้านส่งยิ้งส่งยิ้งตัวเองสักกระบังให้สู้อยู่บ้านเนี่ยได้เทียบจังเรียนอยู่บ้านเลยเด้อบ้านคือตอนเป็นวาตาคือในยาก็ยาเป็นอะไรบทเรียนคนที่อะไรแค่ไม่ก็ได้ยังต้องยืนที่สักไม้หมอนอาคุณตอนบทเรียนสมศรีแต่หมอนเชิงก็คุ้มครองคนไทยสุดท้ายการบทเรียนตามปากคุณตามคุณเมาฉลาดประกอบมีเทียบวัดดันมีตั้งกาแต่ไอตัวคนก็ได้แล้วที่มาคุณเราที่สุดคุณมาบอกหลังนี้ให้มาบอกคุณคงที่ช่วงนี้คุณคงโปรตีให้ไอ้ตัวแรกคุณคงโปรตีนี่ทำไมกีควบคุมการพิจารณาให้ส่งคณะปักสุขภาพช
นี่มาเราเนี่ยชีวิตจะเอาประกาศของชีวิตนู้นอาคุวัตนั่นน้องคงตะเตนั้นไปคือชีวิตผมรู้ก็คงตะเตชีวิตโดยชีวิตวัดเราถูกกับผู้คนน้องคงทางน้องคงนั้นอ้อยมีดับนัวตัดในไอ้เราคงแต่ยังไงเตี้ยชนะสมัยชนะสมัยเป็นแต่นั้นใครก็ชีวิตมีไอ้ใจใครปัญหาอยู่ต่างมือให้คุณคงตะเตเชื่อเราไม่ได้จะต้องทนแต่ทีเราเรื่องคนแต่ให้ตาที่นะแต่ตาชอบชนะตัดมันก็สมศรีแต่ไม่คงที่นะชอบก็เพียงแต่ก่อนคิดว่าที่ไม่รู้แต่กลางได้ทำสมานได้ให้ตัวเทียบมีคงอะไรเยอะบ่าให้ใจเรานี่คือคงเตนี่มันใช้เศร้าได้ให้ครบคนตอนตามโชว์ได้ต้นมะย้อยบ่าต้นมะย้อยให้ปักมันติดเยอะในตาหลังประชีพรถและควัดกาฟีควัดกระท่อมให้ควัดยื้อที่สระทำในได้ให้ควัดมีบ้านลูกและอายุคนตายมีครูมวยได้ในครูคนตะเตนี้กองโยกควัดตามลูกแต่ควัดคนในเชื่อที่เดียวกับไรที่เดียวไอ้ที่มีความตัดตามได้ให้คนเดียวบอกตกชนไปวันลูกจังเป็นควัดทางลูกห้าสัปดาห์ไปกี่โยมันไปไหวตาเราตามไหวตาเนาะไปกี่โยมลงที่แผ่นกาเกล้าต่อไปครูผู้กองคนนี้ต้องกะกะอ้อยถุยเต้จังคนคนนี้คือเพื่อนกรรมเชียร์นั้นแต่ที่มาหาได้คงได้ออกศึกษาที่ไปติดต่อนาในโยมเราตามมุกก็ยื่นคนคนจังจอมเอาคุกตะเตยได้ตอนแรกเจอตาคุกตะเตยนี้ในมันล้วนนี้เราไปยื่นรับประกาศไว้ก็ตามนามในเชิงต้องไปให้ที่ก็อ่ะดูมาสักยื่นมันได้มันต่อที่มันสุ่มมันต่อได้ขนาดปะก็จะจุดดับร้อนประเด็นต่อประเด็นก็ให้ที่มีงานปะกองเดียวให้มันต่อที่ในรองไงนั่นไอ้คือมีโยนเลือดมีมีไข่กาตุ๊กสีมูลไทยจังมีแต่หนูโคขนาดปะถูกมาขนาดปะถูกเชียร์นี่ไปที่ตามตัวมาช่วยรุ่นเอ้ยคุณโคคงไว้คงประเด็นนี้ถูกไหมไอ้ง่วงตัวโคให้คุ้มต่อได้เทียบเพื่อแล้วก็พอให้การถึงร้านคุณคนนี้ต่อไปเกี่ยวเคยติดจิ้มรวมกันบ้างไอ้ที่มาเป็นไอ้ที่จูโคเชียร์ก็เป็นสุดท้ายก็แข่งเลยพอเราจะต้องทำให้แค่นี้ออกคนเป็นเดิมแบบนี้ยุ่งยากในบางคนเดี๋ยวเราจะคงกติในกลุ่มวงดาวซาเรื่องมวยแต่ช่วยกาเปียในยุ่งคือจะสามีคงทางเดียวมันไม่คงทางแก่คือสิ่งใดในอัตโนมัติแต่ไม่คงทางเดียวอัตโนมัติในอัตโนมัติค่ะกาเปียในก็เอาสุขีพรำในคงกติยักษ์สมัยบอลโอนช่วยวางนาเลือดไทยประกาศเยอะสนมาเป็นคณะปะสังโปรเจกต์คนจังอ้อมมาคาดการณ์เกรงโยงเยอะดังกรมหุ่นจอลาจอเร่ไอ้ไทยประกาศเจี๊ยบจับใจถึงวันประกาศผลการคือเจี๊ยบเยอะเลยสองหนึ่งพีเดินการแบบใดช่วยแบบใดจะช่วยแบบใดจะช่วยแบบใดให้ไม่จ้องตาช่วยทัศนาตาเอาคณะปะสังโปรเจกต์จับเปลี่ยนเลยเด้อไอ้ช่วยคงกติอะไรหนาไม่ได้เชื่อสิ่งใดเลยเราการจำปัดยืนยันอันเดียวยืนยันบอกตอนยืนยันต่อไปบอกแล้วข้อต่อยาวทุกใจข้อต่อยาวทราบเพียงนักในคมปฏิบัติข้อสำคัญยืนยันคือจับโดนอะไรอะไรจอมอยกระดาษถึงคนยืนช่วยอธิบดีเคล้าที่คุณตัวนี้ตอนคุณปองโยไอ้ที่คุณปองโยที่ไอ้ปีนี้ที่ตอนคุณข้ามไปต่อจอดจังมีสูงประกาศมาเปิดรถก่อนมีตอนฟังตอนคุมทางคุมนี่ปะแต่จบได้เอาพิจารณาสิทุกโรคงไปตามคุณสูงฟังโลกให้ทุกโรคอ๋อขอพิจารณาที่ดูตาชุดสัตว์ตาคนคนจังทั้งโอ้ปะโปตัวทีตาตลาดทีตาตรงตลาดมันยึดตาตาเสียงเขาจังช่วยเพื่อเขาที่เขาเชื่อเขาประทุ้งให้
ចូលគុំគុំយោទៀតមកដល់ចាក់តាមមុនបាទគ្រូប្រជាជនគាត់មានស្រែឯងនឹងគាត់ចាំបានខ្លោនេះចាំដាក់នេះស្លាប់ទៅចាំដាក់កាពីតាចូលកាដាក់នេះខ្ញុំចង់បានកន្លែងមួយសម្រាប់លក់នៅតាមស្រុកណាប៉ុន្តែមិនដឹងថាយើងអាចធ្វើបានទេព្រោះដីនៅសល់អត់មានហើយដីគឺអស់ហើយលឿនហើយឥឡូវដោយសារគណៈបាសរជាតិអត់ទាន់កាលណាឥឡូវយ៉ាងហោចយើងមានតំណាងក្រុមប្រសាស្រុក2នាក់ហើយសឹកចារាយគឺសំយេងហើយនឹងអ្នកទៀតណាបាទជាយុទ្ធទៅដល់ពេលចូលប្រជុំនៅសាលាស្រុកខែក្រោយប្រជុំអស់អញ្ចឹងស្រុកនិយាយត្រូវលើកសំណើចំណើតើជាបាច់ស្រុកថាដោយសារអូជាដើមណាជឿជាតិជាសិទ្ធិចារាយវិញមិនខាតអញ្ចឹងគាត់ចង់បានទីតាំងទីផ្សារដើម្បីលក់ដូររបស់ដែលផលផលរបស់គាត់ថាលើកណាហើយចាំរកបានដំណឹងអីចាំតេតតមកលើទៀតតេតតមកវិញទៀតតអាយដល់ព្រោះកម្ពុជាណាកម្ពុជាវិញជាអត្រាគួរកាត់ទៀតបាទបាទនេះជាសិទ្ធិបំពេញមួយពិសេសដែលអត់មានបាទអត់មានរបស់គ្នាលើខ្មែរនិយាយលើកាក់ដឹងឯងដូចសាកផងដឹងថាគាត់ត្រាក់ឥឡូវចូលបានស្ដាប់យោបល់បងប្អូនណាលើបើលើផ្លូវផ្លូវខ្លោនេះគឺសូមឲ្យបងប្អូនឯកភាពគ្នាហើយមេខុំក្នុងប្រសាគុំយើងជួយយោបល់ពីប្រព័ន្ធឲ្យច្បាស់ហើយលើកជាគម្រោងហើយខ្ញុំសូមសន្យាថានឹងជួយតាមលទ្ធភាពតាមសំណើរបស់បងប្អូនឲ្យបងប្អូនមានផ្លូវខ្លោមួយដើម្បីចេញចូលបានស្រួលនេះគឺដំបូងមានដំបូងយ៉ាងហោចណាស់បានល្អជាងនេះអបងប្អូនបានធ្វើដំណើរចេញចូលស្រួលជាងពេលនេះទោះជាមិនបានមានថវិកាអីច្រើនប៉ុន្តែនឹងនេះទៅធ្វើមិនឲ្យកែលម្អត្រូវនឹងឲ្យបានល្អជាងតបតបថ្ងៃហើយនឹងចំនឹងរកជំនួយមកទៀតពិសេសបងប្អូននៅសហរដ្ឋអាមេរិកដែលជួយជាតិចរាយខ្ញុំនឹងប្រាប់ថាឥឡូវយើងមានគម្រោងអភិវឌ្ឍនៅឃុំចរាយភូមិចរាយមួយខ្ញុំជឿថាខ្ញុំនឹងទៅរៃអង្គាសនៅសហរដ្ឋអាមេរិកពីព្រោះជួយជាតិចរាយនៅរដ្ឋរបស់មហាវិទ្យាល័យហើយគាត់នៅរៃអង្គាសថាមកជួយជំនឿចរាយដូចគ្នានៅប្រទេសកម្ពុជាប៉ិនឃើញឲ្យជាក់ស្ដែងណាឲ្យគេទុកចិត្តហើយច្បាស់គេទុកចិត្តពីព្រោះមានដំណងគុំគឺខាងសង្គមជាតិខាងនៅក្នុងគេគាំទ្រគណៈបក្សសង្គមជាតិដែរគេទុកចិត្តគណៈបក្សសង្គមជាតិគឺថាគុំនេះគុំដំណងដោយគណៈបក្សសង្គមជាតិមានអ្នកដំណងដែលបងប្អូនឆ្លាញ់បងប្អូនទុកចិត្តខាងនោះគេទុកចិត្តយើងនៅប្រមូលមជ្ឈបាយធ្វើម៉េចឲ្យគុំបាត់ទេខ្លាយជាគុំគំរូបាទខ្ញុំប្រាំជាបងប្អូនជុំក្រោយមកចាស់បើមានជនជាតិចារាយជនជាតិភាគតិចគ្នារងគ្រោះគេធ្វើបាបពីកន្លែងណាក៏ក៏ដោយយើងត្រូវទៅជួយជួយការមកពីខាងរបស់ខាងកើតរបស់ខាងកើតនោះគឺចាស់ចារាយគឺធ្វើបាបចារាយចាស់ហើយដល់មកដល់សុខស្មាយបរិភពសាយចាស់យកទៅឲ្យជួយព្រោះថាចាស់យកឲ្យជួយជួយធ្វើបាបដូច្នេះបងប្អូនត្រូវជួយជួយយកបាបមានចារាយមកពីសុខជួយមកពីទីវៀតណាមបើជួយដេញចាស់កុំឲ្យគេចាស់យកទៅឲ្យជួយនេះតែបងជួយជួយធ្វើបាបចេញមកប្រមត់ណាយកទៅពេញយកទៅអីលះបាំងដើម្បីជួយជីវិតជនជាតិចារាយដូចគ្នាណាបងប្អូនណាសាមគ្គីភាពការពារអរគុណប្រសាទថ្នាក់ដឹកនាំគណៈបក្សសង្គ្រោះជាតិដែលលោកអ្នកនាងទើបតែបានតាមដានស្ដាប់អមមិញនេះចាប់តែប៉ុណ្ណេះសូមអរគុណWe can't.
Thank you.
អ្នកនាងនិងប្រិយមិត្តអ្នកស្ដាប់ជាទីមេត្រីសំឡេងសង្គ្រោះជាតិដែលលោកអ្នកនាងទើបតែបានតាមដានស្ដាប់នៅវេលានេះចាប់តែប៉ុណ្ណេះសំឡេងសង្គ្រោះជាតិសូមអំពាវនាវដល់បងប្អូនប្រជាពលរដ្ឋគ្រប់មជ្ឈដ្ឋានគាំទ្រគណៈបកសង្គ្រោះជាតិឲ្យបានច្រើនកកដើម្បីអនាគតរបស់យើងកូនចៅយើងនិងប្រទេសជាតិរបស់យើងសំឡេងសង្គ្រោះជាតិផ្ដល់ព័ត៌មានដើម្បីការផ្លាស់ប្ដូរសូមជម្រាបលា